If as one people speaking one language, they have begun to do this, then nothing they do will be impossible for them. ఎంత ఖచ్చితంగా చెప్తా ఉంటున్నారంటే, వీళ్ళు కలిసి వచ్చారు, ఒక భాష మాట్లాడుతున్నారు, ఓ పని చేస్తా ఉంటున్నారు, ఇక వీళ్ళకి అసాధ్యమైంది లేదు. బైబిల్ చెప్తా ఉంటున్నమాట, నేను సర్వశరీరులకి దేవుడిని నాకు అసాధ్యమైంది ఏదన్నా ఉన్నదా అని సెలవిస్తున్నాడు. అదే మాటని మనిషికి ఆపాదించి దేవుడు చెప్తా ఉంటున్నాడు. ఏం చెప్తా ఉంటున్నాడంటే, వీళ్ళు కలిసి వచ్చారు, ఒక భాష మాట్లాడుతున్నారు, ఒక పని చేస్తున్నారు, వీళ్ళకి అసాధ్యమైంది ఏది లేదు. Do you know the power of unity? ఎంత బలాన్ని దేవుడు ఐక్యతలో దాచిపెట్టి ఉంచుతా వచ్చాడు. ఒక్కడు 1000 మందిని తరుముతే ఇద్దరు ఎంతమందిని తరుముతారు? బైబిల్ ఏం చెప్తుంది? ఒకడు 1000 మందిని దొరికితే ఇద్దరు, బైబిల్ ఎంతమందిని దొరుకుతారంట? 10,000 మంది. ఇది ఎక్కడ లెక్కండి? ఒకడు 1000 దొరికితే ఇద్దరు 2,000 తరమాలి కదా. కానీ ఐక్యతలో ఉంటున్న బలం ఏంటంటే, ఒకడు 1000 తరుముతాడు, ఇద్దరు కలిసి వస్తే 10,000 మందిని తరుముతారంట. దేవుడు ఐక్యతలో అంత బలాన్ని దాచిపెట్టి ఉంచుతా వచ్చాడు. ఈ ఐక్యత పక్కోలతో కాదు, ముందు నీ లోపల నీకు మొదలవ్వాలి. నువ్వు ఒక వ్యక్తిగా జీవించాలి, నువ్వు ఒక మనిషిగా జీవించాలి, ఒక వ్యక్తిత్వంతో జీవించాలి, ఒక గురితో జీవించాలి, ఒక గమ్యంతో జీవించాలి, ఒక వ్యక్తిత్వంతో జీవించాలి, ఒకే వైపు ఒకే దిశతో జీవించాలి, ఒకే ప్రభుతో నువ్వు జీవించాలి, ఒకే రకపు జీవితాన్ని కలిగి ఉండాలి. నో డూప్లిసిటీ. సక్సెస్ఫుల్ గా ఉంటే ఎవరినైనా తీసుకో, ఏ ఫీల్డ్ లో అన్నా తీసుకో, టెర్రరిస్ట్ ని కూడా తీసుకో, వాడు అన్డివైడెడ్ గా వాడు ఎక్కడున్నా టెర్రరిస్ట్ గానే పనిచేస్తా ఉంటాడు. నువ్వు సక్సెస్ఫుల్ మనిషిని చూసావంటే వాళ్ళు 2 క్యారెక్టర్లు, నువ్వు ఒకే క్యారెక్టర్ ఉంటుంది. వాడు ఎక్కడికి వెళ్ళినా అదే క్యారెక్టర్ ని పోషిస్తూ ఉంటాడు. అందుకని వాడు సక్సెస్ఫుల్ అయిపోతాడు.